เกิดอีหยังขึ้น ย่าลำออกมาโพสต์เคลื่อนไหว บอกว่ายืนน้ำตาไหล แนมเบิ่งหลานฮับมาลัยอยู่บนเวที มื้อที่ปิดฤดูกาลของเสียงวิหค กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับเจบ่าวลาว ค่ำมืดจืดตา ก่อนหลับก่อนนอนในค่ำคืนนี้ มีเรื่องราวดีๆ เรื่องราวความในใจ ฟังแล้วน้ำตาไหล ซึ้งใจหลายอีหลี เจบ่าวลาวจึงเอาออกมาเฮ็ดคลิปก่อนนอนในค่ำคืนนี้ ทีแรกเดิกๆ ดื่นๆ แบบนี้เจบ่าวลาวบ่ค่อยลงคลิปลงข่าว แต่ว่าเรื่องราวที่มันเกิดขึ้น จากโตย่าลำ ซึ่งเป็นย่า เขาเอิ้นว่าย่าบังเกิดเกล้าก็ว่าได้ของน้องอาอาย สกุณพร เคยเลี้ยงเคยดูน้องอาอายมาตั้งแต่แบเบาะ เคยอดมื้อกินมื้อ บางครั้งบ่มีเงินฮอดพอ 10 20 บาทที่จะไปซื้อขนมให้กิน อยากกินไอติมก็บ่มีให้กิน บางครั้งต้องหอบลูกหอบเต้า หอบหลานอาอาย ไปเฮ็ดงานก่อสร้าง ไปยกถังปูน ไปยกคุปูน น้องอาอายก็ได้ยกช่วยย่าบางครั้งบางคราว โอกาสที่จะได้พากันไปแล่นหลิ้นเบิ่งห้างนั่นห้างนี่ แล้วเลย บ่มีแม้แต่ครั้งเดียว มีแต่พากันไปรับจ้างปลูกเผือกปลูกมัน นอนเฝ้าสวนมัน ถางหยุกถางหญ้า แล้วมื้อหนึ่งชีวิตกลับมาเปลี่ยนแปลงตาลปัตร แบบข้ามคืนอีหลี จนเฮ็ดให้ย่าลำก็เกือบว่ารับสภาพตนเองบ่ได้ มันคือดังกับชีวิตนี่มันเหมือนกับฝันไป แต่ว่าในที่สุดน้องอาอายก็พาย่าลำเดินก้าวข้าม ทุกสิ่งทุกอย่างที่เหมือนสมัยก่อนคือเหมือนกับว่าอยู่ในตกนรกหมกไหม้ ชีวิตนี่หากินก็บ่ขึ้นบ่เกิน หาเช้ากินค่ำ จนมาปัจจุบันนี้ย่าลำก็ยังบ่อยากเชื่อในสายตาของตนเอง จากมื้อนั้นจนมาฮอดมื้อนี้น้องอาอายมายืนอยู่บนเวทีของเสียงวิหค ทุกมื้อนี้บางครั้งบางคราว บางเวลาย่าลำก็ยังบ่เชื่อว่าตนเองได้อยู่ดีกินดี คือมันเหมือนกับฝันไปแหม ไผก็บ่เชื่อเด้ท่านผู้ชม จากคนติดดิน อดมื้อกินมื้อ อยู่ๆ แล้วมากินหรูอยู่สบาย เอิ้นว่าส่ำนี้นี่มาเปรียบเทียบใส่กับชีวิตสมัยก่อนนี่เอิ้นว่ากินหรูอยู่สบายแล้วเด้ แต่ถ้าเอาไปเปรียบเทียบใส่กับคนมีเงินมีคำส่ำนี้ก็ยังว่าธรรมดา บ่หรูบ่หราดอก แต่ว่ามาเปรียบเทียบใส่ชีวิตก่อนหน้านี้ของย่าลำกับน้องอาอาย คือกินหรูอยู่สบาย คืออยากกินอีหยังก็ได้กิน ด้วยบุญบารมีของน้องอาอาย ที่เป็นคนที่มีบุญวาสนามาตั้งแต่ชาติปางก่อน ที่สร้างบุญสร้างบารมีตั้งแต่ชาติปางก่อน แล้วมาบวกใส่กับพ่อนก พงศกร เป็นคนที่มีจิตใจอันดีงาม จึงก่อให้เกิดเรื่องปาฏิหาริย์ ชีวิตใหม่ได้เกิดขึ้นกับน้องอาอายกับย่าลำคนนี้ ในฤดูกาลที่ผ่านมานี่น้องอาอายก็ได้ปฏิบัติตนอยู่กับร่องกับรอย ฝึกฝนหล่อหลอม จนเฮ็ดให้บรรดา FC แฟนคลับเพิ่มขึ้น มีพ่อฮักแม่ฮัก คอยมาให้มาลงมาลัยกันอยู่บ่ขาดสาย โดยเฉพาะมื้อปิดฤดูกาลของวงเสียงวิหค หลังจากที่ดำเนินงานมาหนึ่งฤดูกาลมาเต็มๆ ถึงว่าฝนมันจะตก ฟ้าจะฮ้อง ดินฟ้าจะถล่มทลาย FC แฟนคลับของพ่อนก พงศกร และพ่อน้องอาอาย ก็บ่หวั่นบ่ไหว ยืนเคียงคู่ให้กำลังใจกันจนซอดแจ้งจ่างป่าง แล้วย่านุเพิ่นก็ได้มี บ่ย่านุ ย่าลำเพิ่นก็ได้มีโอกาส ไปอยู่ด้านหน้าเวที ยืนเบิ่งหลานสาวของตนเอง เต้ยลา ได้ถ่ายคลิปถ่ายรูปเก็บภาพบรรยากาศเอาไว้ บ่ฮู้ว่าในอนาคตมันจะเป็นแบบนี้ตลอดไปหรือบ่ เพิ่นก็ไปเก็บบรรยากาศ ไปยืนเบิ่งคนอื่นเข้ามาให้กำลังใจหลานสาวตนเอง มาลูบมือถือแขน มาขอกอด ขอถ่ายรูปถ่ายฮอย คล้ายๆ คือกับว่าน้องอาอายเป็นผู้วิเศษวิโส แล้วย่าลำก็มายืนเบิ่งน้ำตาซึมน้ำตาไหล เห็นมาลัยที่ FC แฟนคลับมาคล้องใส่คอ เอามายัดใส่มือ ให้คนคนหนึ่งที่เคยติดดิน ที่ชีวิตแม้แต่เงินจะซื้อข้าวซื้อไอติมกินก็ยังบ่มี แล้วมามื้อนี้อยู่บ่อยู่ยืนฮ้องเพลงซื่อๆ มีคนเอาเงินมายัดใส่มือ มีคนเอามาลัยมาคล้องใส่คอให้ แม่นไผไผกะสะอึกสะอื้นในใจ แบบว่าตื้นตันใจ ดีอกดีใจ จนเกิดน้ำตาไหลโดยบ่ฮู้โต อันนี้คือน้องอ๊ะอาย แบบเฮ็ดเซอร์ไพรส์แก่ผู้อุปการะ นั่นก็คือย่าลำนั่นเอง เด็กคนนี้ ถือว่าลาวตอบบุญแทนคุณย่าลำได้ตั้งแต่อายุ 12 ปี ความจริงน่ะ ย่าลำบ่ต้องการถึงขนาดนี้ดอก สิ่งที่ย่าลำต้องการคือมีเวทีให้หากิน ฮับค่าโตมื้อละ 500 มื้อละ 1,000 มื้อละ 200-300 คือมันเหนือคาดหมายของเขาแล้ว สมัยก่อนย่าลำพาน้องอ๊ะอายไปรับจ้างเป็นกรรมกร ได้มื้อหนึ่งเท่าใดหนึ่ง ได้ยินว่า 100 100 กว่า 200 สูงสุด ส่ำนั้นคือเขาเพิ่งพอใจแล้ว แล้วมื้อได้มื้อบ่ได้ ในเป้าหมายชีวิตของย่าลำนี่ พ่อนก พงศกรเอามาอยู่เพียงแต่ได้ทุกมื้อ มื้อละ 200-300 นั่นคือเป้าหมาย เป้าหมายของเขาคือส่ำนั้น แต่อันนี้นี่นะ ได้มาลัยเกือบทุกมื้อ แถมยังตอนปิดฤดูกาล ได้มาลัยหลักแสน มันหลักก็บ่ได้แม่นแสนเดียว ได้หลายแสนตื่ม ภายใน 2 ปีมีเงินซื้อที่ซื้อทางตั้งสองแปลง แล้วผู้ที่เป็นย่าลำก็คงภาคภูมิใจ ขนาดเฮานี่เป็นผู้อื่นคนไกล บ่ได้เป็นญาติสนิทมิตรสหาย ผู้ที่อยู่ใกล้ชิด เฮาก็ยังรู้สึกว่าภูมิใจในตัวน้องอ๊ะอาย ภาคภูมิใจและก็มหัศจรรย์ใจหลาย อยู่ในประเทศไทยนี่มีหลายสิ่งหลายอย่างที่เฮ็ดให้คนลาวนี่ประทับใจ และเฮ็ดให้คนลาวนี่อึ้งทึ่ง อยู่ในสังคมไทยนี่นะ มีหลายสิ่งหลายอย่างที่มันบ่เคยเกิดขึ้นอยู่ในสังคมลาว อยู่บ้านเจบ่าวลาวบ่ค่อยมีเรื่องมหัศจรรย์แบบนี้ จากเดิมๆ คนติดดินนะ อยู่กินนำดินนำหญ้า กินนำอิฐนำปูน เฮ็ดจั่งใดอยู่บ่อยู่กลับกลายมาเป็นดาราดัง ดาราหมอลำดัง เป็นคนดัง อาจจะบ่เป็นหนึ่งแหละคนดัง แต่ว่าอย่างน้อยๆ ก็ติด 1 ใน 10 คนในแวดวงการหมอลำดังนะ ชื่อน้องอ๊ะอายนี่ก็ติด 1 ใน 10 แน่นอนท่านผู้ชม มันก็เลยเฮ็ดให้ย่าลำจึงออกมาโพสต์เคลื่อนไหวในค่ำคืนนี้ เคลื่อนไหวว่ายืนมองยืนเบิ่งด้วยความภาคภูมิใจ ที่เห็นคนอื่นมาคล้องมาลัยให้หลานตนเองแบบบ่ขาดสายในมื้อปิดฤดูกาล ว่าซั่นเด้เนาะท่านผู้ชมเนาะ คลิปนี้เจบ่าวลาวก็ดำเนินรายการมาฮอดเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม กรุณาส่งข่าวมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า นอนหลับฝันดี สบายดี บ๊ายบาย